미니어이드 친구들, 오늘은 슐라이에서 나온 화산을 가지고 공룡월드를 꾸며볼 거예요. 그럼 설명서를 읽고 화산을 만들어 볼게요. 화산의 밑부분을 조립해줘요. 부글부글 뜨겁게 끓어오르는 용암이에요. 난간도 설치해 줄게요. 공룡 연구소도 조립해 줄게요. 공룡과 싸울 수 있는 무기도 있죠. 띠리띠리 띠리띠리. 자, 이제 화산 윗부분을 만들어 줄게요. 여기 작은 물통이 숨어져 있어요. 물통에 물을 채워줘요. 쪼르르르르르르르르르르르르르르. 이 물이 화산의 수증기를 만들어 줄 거예요. 아까 조립했던 연구소도 잘 장착해주고 곳곳에 풀도 심어줘요. 뜨거운 화산 돌멩이에요. 화산이 우르릉 쾅쾅. 버튼을 한번 눌러볼까요? 뜨거운 수증기가 뿜어져 나오고 있어요. 곧 화산이 폭발할 것 같아요. 반짝반짝 불빛이 화산을 더욱 뜨겁게 보이게 해요. 옆에 버튼을 누르면 화산 대폭발 우르릉 쾅쾅. 조심하세요. 자, 이제 주변을 꾸밀게요. 나무를 심어주고 여기 작은 동굴도 하나 있어요. 옛날 시대에 살았던 새네요. 그리고 작은 공룡 한 마리. 뾰족뾰족 선인장. 파란색 한지를 구겨서 작은 호숫가를 만들어 줄 거예요. 호숫가 주변으로 자갈도 깔아줘요. 호숫가에는 누가 살까요? 바로 리오플레오로든이 살고 있네요. 그리고 이빨이 뾰족뾰족한 크로노사우루스. 암모나이트. 아기 리오플레오로돈이에요. 작은 모사사우루스도 한 마리 있죠. 다리가 많은 삼엽충. 암모나이트 한 개 더. 원시거북이 아르케론도 있네요. 이렇게 호숫가도 완성이에요. 이제 육지 공룡들을 만나볼까요? 이 공룡의 이름은 뭘까요? 바로 꼬리의 명치. 휙휙 휙휙. 바로 안킬로사우루스죠. 조심하세요. 무시무시한 육식공룡 티라노사우루스가 나타났거든요. 목이 기다란 브라키오사우루스. 여기야, 여기. 브라키오사우루스, 여기. 귀여운 브라키오.
딜로포사우루스가 스테고사우루스를 공격하고 있어요. 스테고, 그것에 꽁꽁 숨어 있으라고. 등이 뾰족뾰족 켄트로사우루스예요. 헤레라사우루스, 파키리노사우루스, 그리고 안킬로사우루스, 스테고사우루스까지 아기 공룡들이 연구소에서 놀고 있네요. 하늘에서는 무시무시한 인형 아난구에라가 날아가고 있어요. 보세요 친구들, 용암이 심상치가 않아요. 조만간 용암이 대폭발할 것 같은데 어떡하죠? 공룡들이 잔뜩 겁에 질리고 말았네요. 이렇게 오늘 커다란 화산과 함께 공룡월드를 꾸며봤어요. 무서운 화산이 대폭발하는 무시무시한 공룡시대. 작은 공룡도, 커다란 공룡도 무시무시한 화산에 꼼짝 못하네요. 조심해, 공룡들아. 슐라이에서 나온 재미난 화산놀이. 친구들도 한번 이 화산과 함께 멋진 공룡월드 꾸며보세요. 그럼 다음에 더 무시무시하고 더 재미난 공룡 이야기로 찾아올게요. 친구들, 다음에 또 만나요. 그럼 안녕.